ఎందుకయ్యా నన్ను చిన్నచూపు చూసావు? ఎందుకయ్యా నా ప్రార్థనకు జవాబు ఇవ్వలేదు? ఎందుకయ్యా నా ప్రార్థనకు తగిన ప్రతిఫలం ఇవ్వలేదు? నువ్వు బిగబట్టినట్లున్నావే అని కొన్నిసార్లు నీ జీవితంలో నువ్వు కూడా అనుకుంటావు. ఒక్క మాట గుర్తుకు తెచ్చుకోండి, బిగబట్టి ఒకరోజు గుప్పెళ్ళు విప్పుతాడు, పొంగి ప్రవహించేటట్లుగా దేవుడు కార్యం చేస్తాడు. నమ్మండి మాట. బిగబట్టి ఒక్కసారి గుప్పెళ్ళు విప్పుతాడు. బిగబట్టాడు ఒక్కసారి విప్పాడు. నీ జీవితంలో కూడా దేవుడు ఆ కార్యం తప్పకుండా జరిగిస్తాడు. ఆ రోజు వరకు ఓపికతో ఎదురు చూడు. బిగబట్టాడు. అయ్యా ఎంతకాలం బిగబడతావు? విసిగిపోవద్దు. బిగబట్టి ఒక్కరోజు ఆకాశపు వాకిళ్ళు విప్పుతాడు. విప్పిన తర్వాత ఇది కళ నిజమా? నీ స్థితి చూసి నీవే మురిసిపోయే దినాలు నా దేవుడు తప్పకుండా నీకు అనుగ్రహించును గాక.